ఒక్క నిమిషం. బహుశా ఈ వీడియో మీకోసమే కావచ్చు. ఎందుకంటే మీకు దగ్గు 2 వారాల కన్నా ఎక్కువ ఉందా? మీరు దగ్గుతున్నప్పుడు తెమడ ఎక్కువగా వస్తుందా? ఆ తెమడలో రక్తం కనిపిస్తుందా? శ్వాస తీసుకోవడం ఇబ్బందిగా ఉంటుందా? రాత్రిపూట గుండె నొప్పిగా అనిపిస్తుందా? అయితే ఇది క్షయవ్యాధి లక్షణం లేదా టీబీ లక్షణం కావచ్చు. సో మై డియర్ ఫ్రెండ్స్, నేను మీ డాక్టర్ కాళిదాస్ మైత్రి. ఈరోజు మనం ఈ వీడియోలో టీబీ క్షయవ్యాధి గురించి అయితే ఈ వీడియోలో మాట్లాడుకుందాం. అసలు ఈ టీబీ అంటే ఏంటి? టీబీ అంటే ఊపిరితిత్తులకు సంక్రమించే అంటువ్యాధి టీబీ. ఈ టీబీ అంటే ట్యూబర్కులోసిస్ లేదా క్షయవ్యాధి అని అంటాం. ఈ క్షయవ్యాధికి కారణము మైకోబాక్టీరియం ట్యూబర్కులోసిస్ అనే బ్యాక్టీరియా. అసలు క్షయవ్యాధి అంటే ఏంటి? ఈ క్షయవ్యాధి వలన వచ్చే లక్షణాలు ఏంటి? ఈ క్షయవ్యాధి ఎలా సంక్రమిస్తుంది? అసలు దీనికి చికిత్స ఉందా లేదా? ఉంటే అది ఎలా ఉంటుంది? ఈ వీడియోలో అయితే తెలుసుకుందాం. సో ఫస్ట్ క్షయవ్యాధి అంటే ఏంటి? మైకోబాక్టీరియం ట్యూబర్కులోసిస్ అనే బ్యాక్టీరియా వలన మన ఊపిరితిత్తులు క్షయం చెందడం అంటే నాశనం అవ్వడం అంటే ఇన్ఫెక్షన్ అవ్వడాన్ని క్షయవ్యాధి లేదా టీబీ అని అంటారు. ఈ టీబీ వ్యాధి మనకు ఎలా వస్తుంది? ఈ టీబీ వ్యాధి రావడానికి గల కారణాలేంటి? మై డియర్ ఫ్రెండ్స్, ఈ టీబీ వ్యాధి ఎలా సంక్రమిస్తుందంటే ఇది ఒక అంటు రోగం లాంటిది. అంటే ఒక టీబీ వ్యాధి గల ఒక రోగి కానీ ఒక పర్సన్ కానీ దగ్గినప్పుడు తుమ్మినప్పుడు అతని తుంపరుల ద్వారా మనకు టీబీ సంక్రమించే అవకాశం ఉంటుంది. అతని తుంపరులు మనం ఇన్హేల్ చేసినప్పుడు మనకు టీబీ సంక్రమించే అవకాశం ఉంటుంది. ఈ క్షయవ్యాధి లేదా టీబీ వచ్చినప్పుడు మనకు ఎలాంటి సిమ్టమ్స్ కనిపిస్తాయి? సో మనకు 2 వారాల కన్నా ఎక్కువగా దగ్గు ఉంటుంది. దగ్గుతో పాటు తెమడ ఉంటుంది. ఆ తెమడలో రక్తం కొన్నిసార్లు వస్తుంది. అదేవిధంగా ఊపిరి తీసుకోవడం అనేది ఇబ్బందిగా ఉంటుంది. రాత్రిపూట శరీరం బలహీనమవుతుంది, వీక్గా ఉంటుంది. లో ఫీవర్, లో జ్వరం ఉన్నట్టుగా అనిపిస్తుంది, చలి పెట్టినట్టు అనిపిస్తుంది. అదేవిధంగా ఆకలిగా లేకపోవడము మరియు బరువు, మన శరీర బరువు విపరీతంగా తగ్గిపోవడము, రాత్రిపూట గుండెల్లో నొప్పిగా ఉండడము, ఇలాంటివనేటివి టీబీ యొక్క ప్రధానమైన లక్షణాలు. టీబీ ఉన్నప్పుడు లేదా క్షయవ్యాధి ఉన్నప్పుడు ఇలాంటి సిమ్టమ్స్ మనకు ఉన్నప్పుడు మనం చేయవలసింది ఏంటి? సో ఇలాంటి సిమ్టమ్స్ మీకు కంటిన్యూస్గా 2 వారాల కన్నా ఎక్కువగా దగ్గు ఉండి ఇలాంటి సిమ్టమ్స్ మీరు ఉండి చాలా ఆకలిగా లేకపోవడం కానీ చాలా బరువు తగ్గిపోవడం కానీ ఉంటే మీరు దగ్గరలో ఉండే ప్రభుత్వ ఆసుపత్రిని అయితే సంప్రదించాలి. ప్రభుత్వ ఆసుపత్రిని సంప్రదించిన తర్వాత అక్కడ మీకు రక్త పరీక్షలు, తెమడ పరీక్షలు చేసి మీ యొక్క రోగాన్ని నిర్ధారణ చేస్తారు. అక్కడ ఒకవేళ మీకు టీబీ ఉన్నట్లు నిర్ధారణ అయితే దానికి సంబంధించిన కోర్స్ ఉంటుంది. సో భయపడాల్సిన అవసరం లేదు మై డియర్ ఫ్రెండ్స్. టీబీ అనేది పూర్తిగా నివారించవచ్చు. ఇది పూర్తిగా దీనిని తొలగించవచ్చు. భయపడాల్సిన అవసరం లేదు. ప్రభుత్వ ఆసుపత్రులలో 6 నుంచి 9 నెలల కోర్స్ అనేది ఉంటుంది. దీనిని డాట్స్ కోర్స్ అని అంటారు. డైరెక్ట్ అబ్జర్వ్డ్ ట్రీట్మెంట్ షార్ట్ కోర్స్. ఈ యొక్క ట్రీట్మెంట్ తీసుకుంటే మీరు క్షయవ్యాధిని లేదా టీబీని అయితే పూర్తిగా నివారించవచ్చు. మధ్యలో ఈ కోర్స్ తీసుకోవడం కానీ ఈ ట్రీట్మెంట్ తీసుకోవడం కానీ వదిలేయద్దు. ఎందుకంటే ఇలా వదిలేయడం వలన ఇంకా ఎక్కువ అయ్యే అవకాశం ఉంటుంది. సో ట్రీట్మెంట్ తీసుకుంటే మనం క్షయవ్యాధిని పూర్తిగా నివారించవచ్చు. ఒకవేళ మీరు ఈ సిమ్టమ్స్ని నిర్లక్ష్యం చేస్తే వచ్చే పరిణామాలు ఏంటి? ఒకవేళ మీకు ఇలాంటి సిమ్టమ్స్ ఉన్నా మీరు ట్రీట్మెంట్ తీసుకోకపోయినా వచ్చే పరిణామాలు ఏంటంటే అది ఊపిరితిత్తులకే కాదు శరీరంలో ఇతర భాగాలకు కూడా సోకే అవకాశం ఉంటుంది. శ్వాస తీసుకోవడం ఇబ్బందిగా అవుతుంది. మన ఆరోగ్యంపై తీవ్ర ప్రభావం చూపే అవకాశం అయితే ఉంటుంది. సో మై డియర్ ఫ్రెండ్స్, ఫస్ట్ భయపడాల్సిన అవసరం లేదు. టీబీ అనేది క్యూరబుల్. మనము తీసుకోవాల్సిన జాగ్రత్తలు ఏంటి? ఒకవేళ మనకు
క్షయవ్యాధి ఉన్నట్లయితే వెంటనే మీరు మాస్క్ని అయితే ధరించండి. దగ్గరలో ఉండే ప్రభుత్వ ఆసుపత్రిని సంప్రదించండి. మీరు జనసందడిలో కానీ జనసమూహంలో కానీ ఎక్కువగా టీబీ ఉంది ఇక్కడ అని తెలిసినట్లయితే అక్కడ మీరు మాస్క్ని అయితే ధరించండి. ఇది వాళ్ళు తుమ్మినప్పుడు కానీ దగ్గినప్పుడు కానీ మూతికి అడ్డం పెట్టుకోవడం కానీ లేకపోతే మాస్క్ ధరించడం కానీ అయితే చేయండి. మై డియర్ ఫ్రెండ్స్, 2030 కల్లా ప్రపంచ దేశాలన్నీ కలిసి టీబీ క్షయవ్యాధిని అయితే అరికట్టాలని ప్రయత్నం అయితే చేస్తున్నాయి. సో మనమైతే ఈ టీబీ పైన ఈ క్షయవ్యాధి పైన మనము కొంత అవగాహన అయితే తీసుకుందాం. ఎవరికైతే అవగాహన లేదో, ఎవరికైతే దీని గురించి తెలియదో వాళ్ళకు ఈ వీడియోని షేర్ చేద్దాం, లేదా మన ద్వారానన్నా తెలియజెప్పుదాం. కానీ ప్రతి ఒక్కరికి ఈ క్షయవ్యాధికి సంపూర్ణ ట్రీట్మెంట్ ఉందని ఈరోజు మనము ఈ వీడియో ద్వారా తెలియజేద్దాం. సో ప్రతి మార్చ్ 24వ తేదీన ప్రపంచ టీబీ దినోత్సవంగా జరుపుకుంటారు. కాబట్టి మీ అందరికీ ఈ యొక్క అవేర్నెస్, సోషల్ అవేర్నెస్, టీబీ వ్యాధి ఏంటి, టీబీ వ్యాధి వలన ఏం జరుగుతుంది, ఎలాంటి సిమ్టమ్స్ ఉంటాయి, దానికి సంపూర్ణ ట్రీట్మెంట్ ఉందా లేదా అనేది కొన్ని అయితే మనము ఈ వీడియో తెలుసుకున్నాం. తెలియని వారికి ఈ వీడియోనైతే షేర్ చేయండి. నేను మీ డాక్టర్ కాళిదాస్ మైత్రి, సైనింగ్ ఆఫ్.